090 052 000 636 ถึง 7 ท่านพุทธศาสนิกชน ท่านผู้ฟังตังหลายทุกท่านทุกคน ก็มาปบปะกั๋นอีกเช่นเคย ในรายก๋านปกิณกะแห่งธรรมะ ปบกั๋นเป๋นประจ๋ำทุกวัน ในเวลาเดียวกั๋นนี้ และก็เป๋นประจ๋ำทุกวันเช่นเดียวกั๋น ณ ทางสถานีวิทยุแห่งนี้ เป๋นเวลา 30 นาทีโดยประมาณ ก่อนอื่นนั้นตุ๊เจ้าต้องขออนุโมทนาขอบใจ๋ ต่อโยมเจ้าหน้าตี้ทุกท่านทุกคน ตี้อำนวยความสะดวกด้วยดีตลอดมา อนุโมทนาขอบใจ๋ต่อญาติต่อโยม ตี้อยู่ตังบ้านตังจอง ฮับฟังปกิณกะธรรมะกั๋นอยู่ ขอบใจ๋นักๆ ขอบใจ๋หลายๆ บางท่านบางคนก็ตื่นตั้งแต่เจ๊า จากตี 4 ละ บางท่านบางคนก็เตรียมเนื้อเตรียมตั๋วจะออกบ้านออกจอง ไปก๊าไปขาย ไปกาดหลวงพ่อง กาดต้นลำไยพ่อง กาดต้นพะยอมพ่อง กาดเมืองใหม่ อยู่สายตังปุ้นก็จะไปกาดหนองดอก หมู่เที่ยวหนองตอง อย่าไปกาดหนองตอง กาดบกคก กาดสะมะตอง ประจ๋ำฮง นะ ไปอยู่อำเภอใดก็อย่าไปกาดนั้น กาดมั่วขัวหอม ก็มีคนหลายคนไปกาดก็มาบ่นหื้อฟังเนาะ บ่ค่อยมีคนมาขายของละตุ๊ลุง มีแต่มันเหมือนแต่ก่อน อาหารก๋านกิ๋นต่างๆ ก็บ่ค่อยมี คนซื้อก็บ่ค่อยนัก มันก็คงจะอาศัยเหตุปัจจัยหลายอย่าง ของตี้มาขายบางครั้ง มันใจ้ฤดูมันก็มี ใจ้ก๋าลเวลามันก็มี มันก็เลยมา บางครั้ง คนตี้ซื้อ มันก็บ่ได้ดังตี้ของตั้งใจ๋จะเอามา เยียะมากิ๋นมาทำ มันไปเซาะ มันก็บ่ปะ มันก็ต้องอาศัยสาเหตุหลายอย่าง ก็บ่อั้นก็กิ๋นกั๋นง่ายๆ อยู่บ้านอยู่จอง มีอาหารญี่ปุ่นมาม่าก็กิ๋นมาม่ากั๋น เหมือนวัด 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 วัดตุ๊เจ้าวัดเณรน่ะ มาม่าเป๋นหลัก ถ้าไม่มีอะไรก็ต้มมาม่า ผัดมาม่า กิ๋นมาม่ากั๋น กิ๋นของนอกแล้วเนาะ ต่างประเทศ อย่างใดก็ต๋ามญาติโยม ต่อไปนี้ตั้งอกตั้งใจ๋ไหว้พระสวดมนต์เน่อ เปื้อเป๋นมงคลต่อชีวิต อาตมาเจื้อนะ ถ้าตั้งใจ๋ทำเนี่ย ทุกอย่างมีคุณค่าหมด ได้ผลจริงๆ เมื่อเฮามีความตั้งใจ๋ เฮาบริสุทธิ์ใจ๋ อ่ะ ต่อไปก็ไหว้พระรัตนตรัย ว่าตวยกั๋นไป อะระหังสัมมาสัมพุทโธ ภะคะวา พุทธัง ภะคะวันตัง อะภิวาเทมิ กราบพระพุทธ สวากขาโต ภะคะวะตา ธัมโม ธัมมัง นะมัสสามิ กราบพระธรรม สุ ปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ สังฆัง นะมามิ กราบพระสงฆ์ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ พุทธัง สะระณัง คัจฉามิ ธัมมัง สะระณัง คัจฉามิ สังฆัง สะระณัง คัจฉามิ ทุติยัมปิ พุทธัง สะระณัง คัจฉามิ ทุติยัมปิ ธัมมัง สะระณัง คัจฉามิ ทุติยัมปิ สังฆัง สะระณัง คัจฉามิ ตติยัมปิ พุทธัง สะระณัง คัจฉามิ ตติยัมปิ ธัมมัง สะระณัง คัจฉามิ ตติยัมปิ สังฆัง สะระณัง คัจฉามิ อิติปิโส ภะคะวา อะระหัง สัมมาสัมพุทโธ วิชชาจะระณะสัมปันโน สุขะโต โลกะวิทู อะนุตตะโร ปุริสะธัมมะสาระถิ สัตถา เทวะมนุสสานัง พุทโธ ภะคะวาติ ยันตุนนิมิตตัง อะวะมังคะลัญจะ โย จะมะนาโป สะกุณัสสะ สัทโธ ปาปะกะโหโต สุปินัง อะกันตัง พุทธานุภาเวนะ วินัสสะเมนตุ สวากขาโต ภะคะวะตา ธัมโม สันทิฏฐิโก อะกาลิโก เอหิปัสสิโก โอปะนะยิโก ปัจจัตตัง เวทิตะโพ วิญญูหีติ ยันตุนนิมิตตัง อะวะมังคะลัญจะ โย จะมะนาโป สะกุณัสสะ สัทโธ ปาปะกะโหโต สุปินัง อะกันตัง ธัมมานุภาเวนะ วินัสสะเมนตุ ยันตุนนิมิตตัง อะวะมังคะลัญจะ โย จะมะนาโป สะกุณัสสะ สัทโธ ปาปะกะโหโต สุปินัง อะกันตัง ธัมมานุภาเวนะ วินัสสะเมนตุ สุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ อุชุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ ญายะปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ สามีจิปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ ยะทิตัง จัตตาริ ปุริสะยุคานิ อัฏฐะ ปุริสะปุคคะลา เอสะ ภะคะวะโต สาวะกะสังโฆ อาหุเนยโย ปาหุเนยโย ทักขิเณยโย อัญชลีกรณีโย อนุตตรัง ปุญญเขตตัง โลกัสสาติ ยันตุนนิมิตตัง อวมังคะลัญจะ โย จะมะนาโป สกุณัสสะ สัทโธ ปาปะกะโห ตุสุปินัง อะกันตัง สังฆานุภาเวนะ วินาสะเมนตุ ยะโตหัง ภะคินิ อริยายะ จาติยา ชาโต นาภิชานามิ สัญจิจจะ ปานัง ชีวิตา ปุโรเปตา เตนะ สัจเจนะ โสตถิ เต โหตุ โสตถิ คัพพัสสะ โพชฌังโค สติสังขาโต ธัมมานัง วิจโย ตถา วิริยัม ปีติ ปัสสัทธิ โพชฌังคา สัตเต จะตะ สัต ขอโต้ษ โพชฌังคา จะ ตถาปะเร สมาธุเปกขา โพชฌังคา สัตเต เต สัพพะทักขิณา มุนีนา สัมมาทักขะตา ภาวิตา บาหุลีกตา สังวัตตันติ อภิญญายะ นิพพานายะ จะ โพธิยา เอเตนะ สัจจวัจเจนะ โสตถิ เต โหตุ สัพพะทา เอกัสสมิง สะมะเยนะ โถ โมคคัลลานัญจะ กัสสะปัง กิลาเน ทุกขิเต ติสสะวา โพชฌังเข สัตตะ เทสะยิ เตจะตัง อภินันทิตวา โรคามุจจิงสุ ตังคะเน เอเตนะ สัจจวัจเจนะ โสตถิ เต โหตุ สัพพะทา เอกะทา ธัมมราชาปิ เกลัญเยนะ ปิปิริโต จุณฑะเถเรนะ ตัญเยวะ พะนาเปตวานะ สาทะรัง สัมโมทิตวา จะ อาพาธา ตัมหาวุตตาทิฐานะโส เอเตนะ สัจจวัจเจนะ โสตถิ เต โหตุ สัพพะทา ปะหินา เตจะ อาพาธา ทินนานัมปิ มะเหสินัง มัคคาหัตถะกิเลสาวะ ปัตตานุปัตติธัมมะตัง เอเตนะ สัจจวัจเจนะ โสตถิ เต โหตุ สัพพะทา สักกัตตั๋ว พุทธรัตนัง โอสะถัง อุตตะมัง วะรัง หิตัง เทวะมะนุสสานัง พุทธะเตเชนะ โสตถินา นัสสันตุ ปัตตวะ เป ทุกขา วุปัสสะเมนตุ เต สักกัตตั๋ว ธัมมะรัตนัง โอสะถัง อุตตะมัง วะรัง ปะริลาหูปะสะมะนัง ธัมมะเตเชนะ โสตถินา นัสสันตุ ปัตตวา สัพเพ พยา วุปัสสะเมนตุ เต สักกัตตั๋ว สังฆรัตนัง โอสะถัง อุตตะมัง วะรัง อาหุเนยยัง ปาหุเนยยัง สังฆะเตเชนะ โสตถินา นัสสันตุ ปัตตวา สัพเพ โรคา วุปัสสะเมนตุ เต นัตถิเม สะระณัง อัญญัง พุทโธ เม สะระณัง วะรัง เอเตนะสัจจะวัจเจนะ โหตุเต ชยมังคะลัง นัตถิเมสรณังอัญญัง ธัมโมเมสรณังวรัง เอเตนะสัจจะวัจเจนะ โหตุเตชยมังคะลัง นัตถิเมสรณังอัญญัง สังโฆเมสรณังวรัง เอเตนะสัจจะวัจเจนะ โหตุเตชยมังคะลัง อัตถิโลเก สีละกุโณ ธัมโมโลเก อนุตตโร อัตถิอุณัสสะวิจโย ธัมโมโลเก อนุตตโร สัพพะสัตตะหิตัตถายะ ตังตวัง คัณหะหิ เทวะเต ปริวัชเช ราชะทันเต อมนุสเสหิ ปะวะเก พยัคเข นาเก วิเส ภูเต อะกาละมะระเณนะ วา สัพพัสมามะระณา มุตโต ทัพเพ ตวากาละปะริตตัง ตัสเสวะ อานุภาเวนะ โหตุ เตโว สุขี สัตถา สุตตะสีลัง สมาทายะ ธัมมัง สุจริตัง จาเร ตัสเสวะ อานุภาเวนะ โหตุ เตโว สุขี สัตถา ลิขิตัง จินติตัง ปูชัง ธาระณัง วจนัง คารุง ปะเรสัง เทสะนัง สุตวา ตัสสะ อายุ ปะวัตตะตีติ ภะวะตุ สัพพะมังคะลัง รักขันตุ สัพพะเทวะตา สัพพะพุทธานุภาเวนะ สัทธา โสตถี ภะวันตุ เต ภะวะตุ สัพพะมังคะลัง รักขันตุ สัพพะเทวะตา สัพพะธัมมานุภาเวนะ สัทธา โสตถี ภะวันตุ เต ภะวะตุ สัพพะมังคะลัง รักขันตุ สัพพะเทวะตา สัพพะสังฆานุภาเวนะ สัทธา โสตถี ภะวันตุ เต โดยบทพุทธานุภาพ ธัมมานุภาพ สังฆานุภาพ บทสาธยายมนต์ บทสังฆปริตร บทยันตุน บทสักกัตตั๋ว บทอัตถิอุณัสสะวิจโย พระคาถามนต์ต่างๆ ตี้สาธยายมานี้ จงมารักษาตนตั๋วข้าพเจ้าและญาติโยมท่านผู้ฟัง ขอทุกคนนั้น ได้หายจากโรคภัยไข้เจ็บโรคาเปียธิ ตี้เกิดในสรีระร่างกายส่วนใดส่วนนึ่งก็ต๋าม ตึงภายนอกภายใน หมอยุกหมอยาบ่หาย กิ๋นยาเต้าใดเต้าใดก็บ่หาย ขอคุณแห่งพระพุทธพระธรรมพระสงฆ์ มนต์คาถาต่างๆ จงมากำจัดโรคภัยไข้เจ็บเหล่านี้ หื้ออันตรธาน สูญหาย จะเกิดมีไปหน้า อย่าได้มาก้ำมากาย มีความสุขกายสบายใจ๋ แม่นตนข้าพเจ้าและญาติโยมหญิงจายเดินตางไปเหนือใต้ตกออกไก๋ใก้ ขอเดินตางไปด้วยความปลอดภัย ทั้งขาไปขากลับ ปราศจากอุบัติภัย โรคาภัย ทุกขภัย อัคคีภัย อุทกภัย ภัยต่างๆ อย่าได้มาก้ำมากาย มีความสุขก๋ายสบายใจ๋ จ๋ำเริญด้วยสติและปัญญา บ่ตั้งตั๋วต๋นอยู่ในความประมาทเน่อ ศรัทธาเน่อ จ๋ำเริญด้วยกิจก๋านงานหน้าตี้ยิ่งๆ ขึ้นไป อายุ วัณโณ สุขัง พลัง กรมอุตุ กรมอุตุต้านประกาศบอกตักเตือน ระวังระยะนี้ ภาคเหนือเฮานี้จะเจอพายุอย่างรุนแรง เจอตึงฝนตึงลูกเห็บ แต่วานี้ตกเย็นมาหนองตองก็ลมบั้งบั้งบั้ง แต่ฝนยังบ่ลง หลายอำเภอหลายตี้เกิดความเสียหายขึ้น ลูกเห็บหน่วยบ่เละบ่เล่น บางตี้บางแห่ง เป๋นอันตรายต่อคนต่อสัตว์ ต่อพืชผลการเกษตร ต่อบ้านต่อจองหอเฮือนญาติโยม ถ้ามีตึงฝน มีตึงลม มีตึงลูกเห็บเนี่ย ต้องระมัดระวังไว้เน่อ กั๋นไว้ดีกว่าแก้ ถ้ามันแย่จะแก้ไขบ่ตัน นับตั้งแต่ตะวันวามาจ๋นเถิงปัจจุบัน บ่าเดี่ยวนี้ 24 ชั่วโมง โยมและอาตมะกรรมมีบุญมี ได้ผ่านชีวิตมาอีกหนึ่งวันเต็มๆ และต้องอยู่ต่อไปเพื่อพุทธศาสนา ตะวานี้ฉันข้าวเจ๊าแล้วก็ไปวัดสระแก้ว ตำบลขุนคง ตะวานี้มีก๋านวางแผ่นศิลาฤกษ์ ภายในก็มีอาตมาภาพและต้านเจ้าคุณศรีศิลปะ จารย์วัดพระธาตุเจ้าสีจอมตอง เจ้าคุณศรีศิลปาจารย์ ภายนอกมีคุณโยมเชิดพงษ์ กิ่วแก้ว พร้อมด้วยครอบครัวและคณะ บรรยากาศตะวานี้ โอ้ คนนักคนหลาย โรงทานก็เยอะ คนมาก็แยะ เมื่อไหว้พระสวดมนต์ก็มีก๋านเจริญพุทธมนต์ ได้เวลาก็วางแผ่นศิลาฤกษ์ เสร็จ 10 โมงกว่า ก่อนเพล ฉันเพลจบเรียบร้อยก็กลับวัด เมื่อตะวันวานี้ญาติโยม ก็ได้อู้กับสาธุเจ้าตี้มาคารวะ ก็เปิ้นก็หายไปเมินบ่ปะกั๋นนาน เป๋นว่าเปิ้นก็บ่สบาย ฮิมต๋ายเหมือนกั๋น ต้านสาธุเจ้าเล่าหื้อฟัง ฉะนั้นก๋านเจ็บไข้ได้ป่วยเนี่ย ญาติโยม บ่ว่าคฤหัสถ์ว่าบรรพชิต มันหลีกบ่ป๊นหนีบ่ได้ เรื่องเจ็บ เรื่องแก่ เรื่องต๋าย ปี๋นี้พระสงฆ์องค์เจ้ามรณภาพก็หลายต๋น ก็มาฮู้ข่าวนะ ตะวานี้ ต้านสาธุเจ้าอาวาสวัดแม่โจ้ อำเภอสันทราย ก็เถิงแก่มรณภาพไปอีก อายุได้ 40 กว่า ก็ได้รับก๋านตั้งเป๋นเจ้าอาวาส 3 เดือน 4 เดือนผ่านมาก็เผาศพเจ้าอาวาสอดีต ต้านตังหลายบางคนนี้จะตกอกตกใจ๋ ว่าจะมีหยังแล้วก้าวัดอะ ต่อไปหาตุ๊เจ้ามาอยู่ยาก มันเป๋นเรื่องของโรคภัยไข้เจ็บ เรื่องของกรรม เรื่องของเถิงเวลามัน เหมือนวัดหนองตองตี้หลายปี๋ผ่านมา อาตมาทำบุญวันเกิดลูกศิษย์เข้าโฮงยาต๋าย ผ่านมา 1 ปี๋ เดือนกันยาเช่นเดียวกั๋น ป๋ายเดือนลูกศิษย์ต๋าย เพราะป่วยมาหลายปี๋ อีกองค์นึ่งก็เป๋นมะเร็ง ถ้ามองดูว่า เออ อะหยังปี๋เดียวต๋ายสองต๋น มันห้ามบ่ได้ เรื่องกรรมมันจะบ่หื้อมีเป๋นไปบ่ได้ บางคนก็บอกว่า ต้องถอนกรรม ต้องตานกรรม กรรมตานบ่ได้ ถอนบ่ได้ บ่สามารถมีหยังมาแลกเปลี่ยนมันได้ บ่ว่ากรรมหนัก บ่ว่ากรรมเบา มันหื้อโอกาสเวลาเมื่อใดเวลาไหน มันมีเวลามันก็หื้อผลเมื่ออั้น บ่ว่าโยมและอาตมาภาพ ระยะนี้อากาศมันฮ้อน ต้องระมัดระวัง โรคสโตรก อ่อนเพลียเวียนหัว ฮากๆ อ้วกๆ ใจ๋บ่ดี อ่อนเพลีย ญาติโยมกิ๋นข้าวบ่ลำ กิ๋นก้าน้ำ ขอญาติโยมพยายามอยู่ฮ่มอยู่เงาเน่อ อยู่ตี้มันเย็นๆ หน้อย ใต้อาคารกา เปิดพัดลมเหีย บ่จ๋ำเป๋นจะไปเตียวลัดแดดไปอั้นไปนี่ มีแม่ออกป้อออกหลายคนไปกาดไปหยัง บ่ได้ซื้อหยังสักอย่าง หมดเรี่ยวหมดแรง ฉะนั้นก็ขออย่าได้ประมาท มันจะเกิดขึ้นเวลาไหนเวลาใด เฮาบ่สามารถตี้จะฮู้ได้ มีป้อออกหื้อคน กิ๋นข้าวงายไปเยียะก๋านเยียะงาน ข้าวตอนก็เยียะก๋านเยียะงาน แลงค่ำมาก็อู้กับลูกกับเต้านั่งกิ๋นข้าวตวยกั๋น ตกเมื่อคืนมา เออ เป๋นจั๊ก เป๋นอ่อน เป๋นเพลีย ฮากๆ อ้วกๆ ทั้งขี้ทั้งเยี่ยว บ่ตันไปโฮงยาต๋าย เส้นเลือดแตกนัก เอามันฮ้อน และญาติโยมก็เครียด ไปเครียดเรื่องของแปง เครียดกับน้ำมันแปง หยังแปง บ่ต้องไปเครียดมัน บ่ต้องมากึ๊ด มันแปงเฮาก็บ่ซื้อ อันใดถูกซื้ออันนั้น เฮาไปเครียดกับมันแปงมันหยัง เฮาก็บ่สามารถแก้ได้ จะไปแก้หื้อใผได้ แก้ตั๋วเก่า แก้ตั๋วเก่า ทำตั๋วเก่าหื้อเบาตี้สุด อย่าไปเอาปัญหาเรื่องนั้นเรื่องนี้มากึ๊ด มาคร่ำ มาเครียด จ๋นความดันพุ่งขึ้นจาดจาด มันบ่ใจ้ได้อะหยัง ฉะนั้นอยู่ต๋ามปกติ ทำใจ๋หื้อได้ ต้องฮักตั๋วเอง เรื่องเหล่านั้นอย่าไปนำมากึ๊ด อย่าไปซีเรียสกับมัน แปงจ้างมัน ถูกจ้างมัน ขึ้นได้ก็ลงได้ คันใดเฮายังขึ้นขึ้นลงลง นี่ฝากกับญาติกับโยมเน่อ วันนี้จะมีก๋านคารวะสระเกล้าดำหัวพระมหาเถระครูบาอาจ๋ารย์ ณ ตี้วัดพระสิงห์ โดยคณะสงฆ์จังหวัด ต๋อนบ่าย 2 โมงวันนี้ อาตมาก็จะไปเน่อ ไปปะกั๋นนั่นก็ได้ เอาละ เวลาพอสมควร อายุ วัณโณ สุขัง พลัง ปบกั๋นใหม่ โอกาสหน้า เจริญพร ารเพื่อการประชาสัมพันธ์ โครงการปรับภูมิทัศน์และพัฒนาปรับพื้นที่รอบอุโบสถวัดป่าแดงมหาวิหาร มติคณะกรรมการบริหารวัดป่าแดงมหาวิหารครั้งที่ 4/2567 ได้เห็นชอบและอนุมัติให้ดำเนินโครงการใช้เงินบริจาคและเงินสะสมของวัดเพื่อพัฒนาปรับพื้นที่ของวัด วัดป่าแดงมหาวิหารจึงขอเชิญชวนผู้มีจิตศรัทธาร่วมพัฒนา เพื่อถวายเป็นพระราชกุศล ถวายพระเจ้าสามฝั่งแกน และพระเทวี พระเจ้าติโลกราช พระเมืองแก้ว และอดีตเจ้าอาวาสวัดป่าแดงมหาวิหาร มีพระญาณคัมภีร์ พระมหาสวามีโพธินันทะ ครูบาเจ้าศรีวิชัย พระอธิการอินแก้ว อรินทโร ครูบาอ่อง ก็ขอเชิญชวนผู้มีจิตศรัทธา มีเจตนาร่วมในคราวครั้งนี้ โอนเงินผ่านธนาคารกรุงไทยสาขาสุเทพ ชื่อบัญชีวัดป่าแดงมหาวิหาร เลขที่บัญชี 5210647501 สอบถามรายละเอียดเพื่อร่วมทำบุญได้ที่ 0818815690 ก็เป็นโครงการปรับภูมิทัศน์และพัฒนาปรับพื้นที่รอบอุโบสถวัดป่าแดงมหาวิหาร ตำบลสุเทพ อำเภอเมืองเชียงใหม่ จังหวัดเชียงใหม่ โครงการนี้เริ่มดำเนินการ ท่านที่จะร่วมบุญร่วมกุศล ร่วมอนุโมทนา ได้บุญได้กุศล ได้ความดีโดยทั่วหน้ากัน ขอเจิญร่วมอนุโมทนาบุญใหญ่กับก้าวสำคัญของก๋านเผยแผ่ธรรมะสู่ชุมชน